రోజు రోజుకు గజిబిజి గందరగోళం అయిపోతున్న మన జీవన విధానంలో ప్లాస్టిక్ నవ్వులు, ఆర్టిఫిషియల్ పలకరింపులు రోజులో చాలా వరకు మనం చూస్తూనే ఉన్నాం. మనిషికి యంత్రానికి తేడా లేకుండా అయిపోతుంది మన జీవితం. ఈ గెలుపు ఓటముల పరుగుల నుండి, ఎక్కువ తక్కువ తేడాల నుండి, డబ్బు కీర్తి కోసం రోజు పడే వెంపర్లాట నుండి కాస్త దూరంగా ప్రశాంతమైన చోటుకి వెళ్ళి వెళ్ళగానే ముందు ఫోన్ స్విచ్ ఆఫ్ చేసి ఒక రోజంతా ప్రకృతి ఒడిలో సేద తీరితే, అక్కడున్న లెక్కలేనన్ని అందాలతో ప్రేమలో పడితే మైండ్ రిఫ్రెష్ అవుతుంది. జీవితపు విలువేంటో తెలుస్తుంది. రోజువారీలో మన మైండ్లో ఉన్న ఎన్నో టెన్షన్స్ పోతాయి. దీనికోసం మనం ఏ విదేశాలు వెళ్ళక్కర్లేదు, కనీసం మన రాష్ట్రం కూడా దాటక్కర్లేదు. విశాఖపట్నానికి 100 కిలోమీటర్ల దూరంలో కేవలం 3 గంటల ప్రయాణంలో అందమైన ప్రకృతి ప్రపంచం ఉంది. దాని పేరే లంబసింగి. లంబసింగి అంటే ఒక ప్లేస్ కాదు, ఒక జర్నీ. ఈ జర్నీయే చాలా ఆనందంగా ఉంటుంది. ఒక్కసారి అటు చూడండి, అద్భుతమైన నేచరు. ఈ నేచరు నిజంగా మన ఊటీ, కొడైకెనాల్, ఫారెన్ కూడా వెళ్ళక్కర్లేదు. మన వైజాగ్లో, మన ఆంధ్రాలో చాలా దగ్గరగా ఉండే ఈ ప్లేస్ మాత్రం ఎంజాయ్ చేయాలి. ఇంకోసారి మళ్ళీ చెప్తున్నాను, లంబసింగి అంటే లంబసింగిలోకి వెళ్ళడం కాదు, అసలు లంబసింగి వెళ్ళిన దారే ఒక అద్భుతం. సూపర్, వెరీ గుడ్ మార్నింగ్. ఇంకా బోల్డెన్ చూద్దాం, కమాన్. బాగుంటుంది అని వినడమే కానీ ఎప్పుడూ చూడని లంబసింగికి ఫ్రెండ్స్తో వెళ్ళాను. మనం ఇలాంటి ప్లేస్కి అప్పుడప్పుడైనా వచ్చి ఈ ప్రకృతిని ఎంజాయ్ చేయడంలో ఉన్న మజా మాత్రం ఏం చేసినా రాదని నేను ఖచ్చితంగా చెప్పగలను. ఎందుకంటే ఈ టెక్నాలజీ వచ్చింది, హోటల్స్ వచ్చాయి, ఫాస్ట్ ఫుడ్ వచ్చింది, ఎన్నో రకాలు వచ్చినా సరే ఇలా ఈ ప్రకృతి ఒడిలో, అంటే ఒక రకంగా చెప్పాలంటే ఇదేదో ఒక తల్లి ఒడిలో ఉన్నట్టుగా ఒక ఫీల్ ఉంటుంది. ఒక తల్లి ఒడిలోకి వచ్చేసి మనం ఎంత ఆనందంగా ఆడుకుంటామో అలాగా ఈ ప్రకృతి ఒడిలో మనం ఈ జర్నీ చేస్తుంటే ఈ జర్నీలో కలిగే అనుభూతి మాత్రం ఇంకా స్పీచ్లెస్. సో డెఫినెట్గా మీరు మాత్రం లంబసింగి ప్రయాణం మాత్రం లైఫ్లో పెట్టుకోండి. అంటే ఢిల్లీ వెళ్తాం, బాంబే వెళ్తాం, బెంగళూరు వెళ్తాం, అమెరికా కూడా వెళ్తాం, ఎక్కడికి వెళ్ళినా సరే కలగని ఒక గొప్పదైన ఫీలింగు ఈ ప్రకృతి ఒడిలోకి వస్తే మాత్రం డెఫినెట్గా మీకు కలుగుతుంది. నేను 100కి 200% ఎంజాయ్ చేస్తున్నాను. సో మీరు కూడా రండి. ఈ ఎక్సైట్మెంట్ మాత్రం లైఫ్లో మిస్ అవుతుంది. వెళ్ళగానే ముఖ్యమైన సీక్రెట్ ఒకటి నాకు అర్థమైంది. మనకు చాలా దగ్గరలోనే చాలా అద్భుతాలు ఉన్నాయి, కాకపోతే గుర్తించగలిగే జ్ఞానం నాకు ఉండాలని. జీవితంలో మొదటిసారి చలికాలపు ఉదయపు వేళ ఎంత బాగుంటుందా అని అనిపించింది. సో లెట్స్ గో టు లంబసింగి. ఈ పాయింట్ ఒక మంచి వ్యూ పాయింట్. సో ఇలాంటి వ్యూ పాయింట్స్ మాత్రం మీరు ఎంజాయ్ చేస్తూ, అంటే ప్రయాణాన్ని ఎంజాయ్ చేసేది, వెళ్ళే గమ్యమే ఎంజాయ్ కాదు, ఇక్కడ ప్రయాణం కూడా ఎంతో ఆహ్లాదకరంగా ఉంటుంది. అది పైగా ఎర్లీ మార్నింగ్ వస్తే ఇంకా బాగుంటుంది. సో ఇప్పుడు టైం ఐ థింక్ 7 అయింది, 7:05 అయింది. ఈ 7:05 టైంలో ఇలా ప్రయాణం చేయడం మాత్రం నిజంగా మంచి కిక్కేస్తుంది. అంటే రిఫ్రెష్ అయిపోతుంది మైండ్. బుర్రలో ఉండే చెత్త చెదారం ఆలోచనలన్నీ పోయి ఫ్రెష్గా అవుతుంది. కాబట్టి డోంట్ మిస్. ఎంటర్ అయిపోయాం. పొగ మంచును చీల్చుకొని వచ్చే మన ప్రకృతి లంబసింగి ఎంట్రన్స్, రెడీ టు ఎంజాయ్. ఈ ఎంట్రన్స్ గేట్ నుంచి లోపలికి వెళ్తుంది. ఒక్కసారి అటు చూడండి, ఫాగ్ సూపర్గా ఉంది. ఇది మన ఇండియాలో ఉన్నట్టుగా లేదు, లేకపోతే మన ఆంధ్రాలో ఉన్నట్టుగా లేదు, అంత అద్భుతమైన ప్లేసు. చలిగా మీరు చెప్పండి. ఈ దారి పొడుగున మనం వెళ్ళేటప్పుడు అక్కడక్కడ ఇంతటి చలిలో కూడా వేడివేడిగా బొంగు చికెన్ మరియు కవాపుల్లలు అప్పటికప్పుడే తయారు చేసి ఫ్రెష్గా మనకి ఇస్తుంటారు. సో నాన్ వెజ్ తినాలు తప్పనిసరిగా ఒకసారి టేస్ట్ చేయొచ్చు. లంబసింగి వెళ్ళిన వాళ్ళకి బోనస్గా అక్కడున్న 1 గంట జర్నీలో కొత్తపల్లి వాటర్ ఫాల్స్ తప్పకుండా చూసి ఎంజాయ్ చేయవలసిన మరో ప్లేస్.
ఇంత మంచి వాటర్ ఫాల్స్ అనేది చాలా తక్కువ మందికి తెలుసు. సో తప్పకుండా ఒకసారి అది చూడండి. అసలు ఏమాత్రం ప్రాంతీయ భేదం లేకుండా, భాషా భేదం లేకుండా ఈరోజు అందరూ చాలా వరకు వచ్చి ఇక్కడ ఎంజాయ్ చేస్తున్నారు. ఈ సోషల్ మీడియా కారణం అవ్వచ్చు, ఈ రోజున్న టెక్నాలజీ కారణం అవ్వచ్చు, ఎక్కడ ఏ చోటలో ఏముంది ఇప్పుడు అందరికీ తెలుసు. కాబట్టి మీరు ఎవరైనా కనుక ఈ ప్లేస్ మిస్ అయితే కనుక తప్పకుండా ఏదో ఒక రోజు ఇది మీరు సెట్ చేసుకురైనా సరే ఇక్కడ కొంచెం ఎంజాయ్ చేయొచ్చు. అసలు వాళ్ళని చూస్తుంటే ఎలా ఉంది చెప్పండి. నేనైతే అర్జెంటుగా అక్కడికి వెళ్ళి ఆడుకోవాలని ఉంది. కమాన్ లెట్స్ గో. ఎన్నో వేల మంది టూరిస్టులు వస్తున్నారు. తనివి తీరా అల్లరి చేస్తూ ఆనందపడుతూ ఉన్నారు. ఒక్కసారి ఆ విజువల్స్ చూడండి. కారులో వెళ్తున్నప్పుడు రోడ్డుకి ఇరువైపులా అందమైన చెట్లు, ప్రశాంతమైన వాతావరణం చూడటానికి మనకు 2 కళ్ళు చాలు. అక్కడి మనుషులు వారి జీవన విధానంలో స్వచ్ఛత మనల్ని కట్టిపడేసి బ్రతుకంటే ఇంత హాయిగా ఉంటుందా అని మాత్రం ఖచ్చితంగా అనిపిస్తుంది. వెరీ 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 బ్యూటిఫుల్. ఇంకొక పాయింట్ అక్కడ చూసారా, స్మోక్. ఈ పొగమంచులో ఇక్కడ చాలా చలిగా ఉంది. బట్ ఈ సీజన్లో, ఈ టైంలో, ఈ ఎర్లీ మార్నింగ్లో అది చూస్తుంటే కడుపు నిండిపోతుంది. సూపర్, చెప్పలేం, మాటలు కూడా కొన్ని నిండుకుంటాం. అలాంటి ఒక ఫీల్ మాత్రం ఈ వ్యూ పాయింట్ చూస్తే నాకైతే కలుగుతుంది. ఇట్స్ వెరీ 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 బ్యూటిఫుల్ బ్యూటిఫుల్ బ్యూటిఫుల్. అంతే. అదేం చిత్రమో కానీ ఎక్కడ నిలబడి ఒక్క ఫోటో దిగిన అద్భుతమైన బ్యాక్డ్రాప్స్. నాలాంటి ఫోటో పిచ్చి ఉన్న వాళ్ళకైతే కడుపు నిండిపోతుంది అనుకోండి. చూసారు కదా ఎంతమంది టూరిస్టులు, స్టూడెంట్స్ అందరూ కూడా ఎలా ఎంజాయ్ చేస్తున్నారో. మామూలు కాదు. అంటే వేరే ప్రపంచంలోకి వచ్చినట్టుగా వీళ్ళందరూ ఫీల్. బట్ వాళ్ళందరూ ఉత్సాహం చూస్తే ఇంకా ఎనర్జెటిక్గా ఉంటుంది ఇక్కడ. బట్ ప్రతి నిమిషం, ప్రతి క్షణం ఆస్వాదించడమే ఇక్కడ. ఆహ్లాదకరంగా, సంతోషంగా ఉండే ఈ ప్లేసు గొప్పతనం కోసం ఇంకొక ముక్కు చెప్పాలంటే కనుక ప్రకృతి, సృష్టికి ఎంత అద్భుతమైన కెపాసిటీ ఉందంటే ఏ టెక్నాలజీ కానీ, ఏ తలకు అధునాతనమైన ఆలోచనలు కానీ దీని ముందు ఘోరంతా అనిపించేటట్టుగా ఈ ప్లేస్ ఉంది. ఇలాంటి ప్లేసు ఇలాంటి వరాన్ని మనం చూడాలి, ఆస్వాదించాలి, అనుభవించాలి. ఇలాంటి ప్లేస్కి ఎప్పుడు కూడా వీలైనంత వరకు ఈ సీజన్లో, ఈ వింటర్ సీజన్లో ఈ లంబసింగి అనే ప్లేస్కి వస్తే కనుక గుండె నిండిపోయేంత ఆనందం. ఇనఫ్, చలో. అక్కడున్న ప్రతి క్షణం మనసు తేలికైపోతుంది. ఇంకా చెప్పడానికైతే నా దగ్గర మాటలు లేవు. గుండె నిండిపోయిన అనుభూతి తప్ప. అది మన లంబసింగి మనం చూసాం. లంబసింగి చూసి చాలా హ్యాపీగా ఫీల్ అయ్యాం. కంప్లీట్గా ప్రకృతిని అంతా కలిసి ఒక మూట కట్టి ఒక ప్యాకేజ్లా, ఒక గిఫ్ట్ ప్యాక్ లాగా ఇచ్చే ఉండే ఈ లంబసింగిని మాత్రం నేనైతే చాలా హ్యాపీగా ఎంజాయ్ చేశాను. బట్ ఈ వీడియో చూసి మీరు కూడా హ్యాపీగా ఫీల్ అవుతున్నారని నేను అనుకుంటున్నాను. కానీ మాత్రం మనస్ఫూర్తిగా చెప్తున్నాను, వారణాసి కానీ, ఢిల్లీ కానీ, పార్వతీపురం కానీ, విశాఖపట్నం కానీ ఎంతైతే హ్యాపీగా చూసి ఫీల్ అయ్యామో అలాంటి ఈ ప్లేసుల్లో ఈ లంబసింగి కూడా వెరీ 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 స్పెషల్. బట్ అంటే ఇక్కడ కొన్ని మాటల్లో చెప్పగలం, కొన్ని మాటల్లో చెప్పలేం. అలాంటి అందమైన ఒక పీస్ఫుల్ ప్లెజెంట్ అనుభూతినిచ్చేది ఈ లంబసింగి. డోంట్ మిస్. ఓకేనా? బాయ్. గో బ్యాక్ టు వైజాగ్.